ఎంత సంతోషమో, ఎంత ఆనందమో. ఆ రోజులు మళ్ళీ వస్తే ఎంత బాగుంటుందో. సంపాదన, డబ్బు, ఆస్తి, ఐశ్వర్యం, బంగళాలు, కార్లు, ఇవి ఏవి తెలియవు. రేపు ఏమవుతుందో తెలియదు. ఇవాళ ఎలా ఉంటుందో తెలియదు. ఇప్పుడు గడుస్తోంది కదా అనే ఆలోచన కూడా తెలియదు. కాలం గురించి ఆలోచించే పనే లేదు. పరీక్షలు భయం లేదు. బస్సు వెళ్ళిపోతుందేమో అన్న భయం లేదు. ఉదయాన్నే ఏ బట్టలు వేసుకోవాలో తెలుసుకునే అవసరం లేదు. తెలిసిందల్లా ఒక్కటే, ఇప్పుడు చేస్తున్నది. అందరిలో కలిసి ఉన్న ఈ క్షణం. మాట్లాడే చిన్న చిన్న మాటలు, పాడుకునే వచ్చిరాని పాటలు ఎంతో సంతోషాన్ని ఇచ్చేవి. ఎవరు ఎక్కువ, ఎవరు తక్కువ, నువ్వు నాకంటే గొప్ప, నేను నీకంటే గొప్ప, ఇలా ఏవీ లేవు. అందరం ఒకటే. అందరిది ఒకటే ఆలోచన. అదే సంతోషం, పరిపూర్ణమైన సంతోషం. ఏ అవధులు లేవు, ఏ తారతమ్యాలు లేవు. భౌతిక సుఖాలకి నిర్వచనమే లేదు. తెలిసిందల్లా ఒక్కటే, అదే ప్రేమ. పాటలో గమకాలు ఎంత బాగున్నాయో, ఆహా, మరోసారి పాడుకుంటే ఎంత బాగుండేది. ఈ మాటల్లో ఆర్ద్రత ఎంత అద్భుతంగా ఉందో, మరోసారి వింటే ఎంత బాగుండేది. ఇవే ఆలోచనలు. ఏవి ఆ రోజులన్నీ, ఏవి ఆ మాటలన్నీ. నిన్నుగా ప్రేమించే వాళ్ళని మర్చిపోయి, నీదు కాని దానికోసం పరుగులు తీసి ఏం సాధించాలని, ఏం పోగు చేయాలని. ఇలా ఇంకా ఎంత దూరం, ఎంత దూరం ఈ పరుగు. అమ్మ తినిపించే పెరుగన్నం కంటే సంతోషంగా ఉంటుందా? చెల్లిని తమ్ముణ్ణి కౌగిలించుకున్న దానికంటే తీయగా ఉంటుందా? మనస్ఫూర్తిగా ప్రేమించే నీ వాళ్ళు, నువ్వు ఆరోగ్యంగా ఉండాలనుకున్న వాళ్ళు, నీకోసం పడే తాపత్రయం కంటే గొప్పగా ఉంటుందా? ఇన్ని ప్రశ్నలు, ఇన్ని ఆవేదనలు నాకు తెలుసు. వీటన్నిటికీ ఒకే సమాధానం. అది ఒక్కరే ఇవ్వగలరు. ఆమె అమ్మ. అమ్మా, నాకు నువ్వు చెయ్యని సేవ లేదు. ఈ ప్రపంచంలో నిన్ను మించిన శక్తే లేదు. నిన్ను మించి ప్రేమించే వాళ్ళు ఎవరూ లేరు. నా కాళ్ల దెబ్బలు నీ గుండెకి తాకాయవని నాకెప్పుడూ తెలియదు. నా ఒంట్లో ఎక్కువైన వేడి నిన్ను చల్లపరిచేదనే విషయమే నాకు అర్థం కాలేదు. నన్ను నిద్రపుచ్చడం కోసం నీ ఎన్నో రాత్రులు నిద్రని త్యాగం చేసేదానివని నాకు నువ్వెప్పుడూ చెప్పలేదు. నువ్వు అలసిపోయావనే మాట నేను వినకుండా ఎంత తాపత్రయపడేదానివో ఇప్పటికి కూడా నువ్వు నాకు చెప్పలేదు. 9 నెలల పాటు నా కోసం పడే ప్రతి క్షణం నా 100 ఏళ్ల జీవితం కోసమే నేను నువ్వెప్పుడూ గొప్పకుపోలేదు. నా కాళ్లతో నీ కడుపులో తన్నినప్పుడు సంతోషపడ్డావు, నాన్నతో చెప్పుకున్నావు. నా బతుకు కోసం అది నేను చేస్తున్న స్వార్థమని నీకు అనిపించలేదు. నాకు బయటకు రావాలని ఉంది, రెక్కలు కట్టుకొని ఎగిరిపోవాలని ఉంది అని చెప్పినా నీకు అర్థం కాలేదు. అంత పిచ్చి ప్రేమ నీది. నన్ను బతికించడానికి నీ ప్రాణాన్ని అడ్డుపెట్టావు. ఏమిస్తే నీ రుణం తీరుతుంది? ఏం చేస్తే నాకు ప్రాయశ్చిత్తం దొరుకుతుంది? ఎన్ని గుంజీళ్లు తీయాలి, ఎన్ని కన్నీళ్లు కార్చాలి, ఎన్ని చెంపదెబ్బలు వేసుకోవాలి? నాకు తెలుసు. ఇవేవి నీ కాలిగోటికి కూడా సరికావు. నీ ఔదార్యం ముందు నిలువలేవు. నీ ఔన్నత్యంతో తూగలేవు. ఇక్కడ కూడా నా సంకుచిత మనస్తత్వాన్ని మళ్ళీ ప్రదర్శిస్తున్నాను, చూసావా? నీ ప్రేమను కన్నీళ్లతోనో కాలిదెబ్బలతోనో పోలుస్తున్నాను. వీటితో నిన్ను ఇంకా ఎక్కువ బాధ పెడుతున్నాననే విషయము నాకు ఆలస్యంగా అర్థమవుతోంది. నువ్వు కోరుకునేది నా సంతోషం. నా ఒక్కో కంటి చుక్క నీ రక్తాన్ని కరిగిస్తుంది. నా ఒంటి మీద ప్రతి గాయం నిన్ను కృంగతీస్తుంది. నా కాళ్ల నొప్పులు నిన్ను కదలలేకుండా చేస్తాయి. ఇవి కాదు నువ్వు కోరుకున్నది. ఇవి కాదు నువ్వు నా గురించి ఆలోచించినది, నా నుంచి ఆశించినది. నేను నడవాలని తాపత్రయపడ్డావు. నువ్వు నడవలేని సమయాన నిన్ను వదిలినా నిమ్మకున్నావు. నాకు మాటలు నేర్పావు. నీకు ఎదురు చెప్పినా భరించావు. నీకు సహనం నశించదా? ఇంకా ఎన్ని చేస్తావు? నన్ను చెవులు పట్టుకొని తప్పు చేస్తున్నావని చెప్పాలని అనిపించదా? నీ ఓర్పుకి అంతే లేదా? నీ జీవితాన్ని నాకు అంకితం చేశావు. నా పిల్లల్ని చూసి నేను నవ్వితే నన్ను చూసి నువ్వు సంతోషపడ్డావు. వాళ్ళ కోసం నేను కష్టపడకుండా మళ్ళీ నువ్వే కష్టపడ్డావు. నీకు అలసటే రాదా? నీకు కూడా ఒక జీవితం ఉందని నీకు తెలియదా? మర్చిపోయావా? మేమే మీ జీవితం అని, మేమే నీ సర్వమని ఎప్పుడూ చెప్పుకోలేదు ఎందుకమ్మా? అమ్మా, నన్ను మాయ ఆవహించింది. నా స్వార్థం నన్ను ముసుగులో కప్పివేసింది. నువ్వు చూపించిన ప్రపంచం కంటే మరో ప్రపంచం వైపు నా మనసు ఆకర్షితమైంది. నిత్య సత్యమైన నీ ప్రేమకి, నిష్కల్మషమైన నీ కౌగిలికి, సున్నితమైన నీ స్పర్శకి, సునిశితమైన నీ లాలింపుకి దూరంగా, అందనంత దూరంగా పరుగులు తీస్తున్నా. నన్ను క్షమించు.
నాలో తిరిగి రావాలనే శక్తిని ప్రసాదించు. నీ కాళ్ల ముందు మోకరిల్లే భాగ్యం కలిగించు. ఈ మాయలో ఏమీ లేదని జ్యోతిని నా లోపల వెలిగించు. నేను అయోమయంలో ఉన్నానని ఉలిక్కి పడకు. కష్టపడుతున్నానని ఆరాటపడకు. నాతో లేనందుకు తల్లడిల్లకు. ఇది నాకు కావాల్సిందే. ఇది సరిపోదు, మరింత కావాలి, మరింత కష్టపడాలి. నిన్ను వదిలి వచ్చినందుకు ఇంకా కావాలి. ప్రపంచంలో అతిపెద్ద శిక్ష ఏదైనా ఉంటే అది విధించు, కానీ నా తప్పును మన్నించు. నిన్ను బాధ పెట్టాలని నాకు ఎప్పుడూ లేదు. నేను ఆ దిశగా ఆలోచించనే లేదు. నీ విశాల హృదయానికి అర్థం చేయించే తప్పు నేను చేయలేను, కానీ నన్ను నమ్ముతావనే ఆశపడతాను. ప్రేమ శాశ్వతమనే నిజాన్ని నాకు మళ్ళీ నేర్పించు. ఎన్నో చేసిన నీకు ఇది అసాధ్యం కాదమ్మా. అవధులు లేని ఆకాశమంత నీ మనసులో నా స్థానం మళ్ళీ పొందనీవు. లోతులేని సముద్రమంత నీ ప్రేమలో నా మిగిలి ఉన్న జీవితాన్ని తరించనివ్వు. అమృతం కురిపించే నీ కళ్ళ నీళ్ళలో నాకు కాస్త విశ్రాంతినివ్వు. నీ వేళ్ల నిమురుతో నాకు ఊపిరినివ్వు. నీ కాళ్ల ముందు ఏడవనివ్వు. నన్ను క్షమిస్తే మళ్ళీ నీ కడుపులో పుట్టే అవకాశం ఇవ్వు.